ว่าไปแล้วเนี่ย มาศึกษาธรรมะนี่ แค่มาฮู้จักว่าอวิชชาก็คือความที่ตัวจิตน่ะมันบ่รู้ว่ามันเป็นธาตุบริสุทธิ์ หรือจะบอกว่าจิตพวกเฮาเนี่ยมันเป็นธาตุที่ต้องการที่จะมาฮู้ว่าตัวเองเป็นอิหยัง แล้วทุกสิ่งทุกอย่างเป็นอิหยัง มันต้องการเรียนรู้ พระพุทธเจ้าก็เลยมาชี้บอกว่ารูปธาตุนามธาตุทั้งหมดเลย ของภายนอกทั้งหมดเนี่ย รูปธาตุนามธาตุด้วยเนี่ย ทั้งหมดนี่เป็นอนัตตา จบเลย นี่คือคำตอบเดียวที่มันจบทุกอย่าง บ่ต้องไปรู้ทุกอย่างว่าดวงดาวดวงนี้เกิดมาแต่ไส คนคนนี้เกิดมาแต่ไส เซลล์แต่ละเซลล์เกิดมาแต่ไส สิ่งมีชีวิตต่างๆ ทั้งสัตว์บกสัตว์น้ำสัตว์ บ่ต้องไปหาคำตอบว่าทุกอย่างเกิดมาแต่ไส ทุกอย่างเป็นอนัตตา จบ นี่คือมัชฌิมาปฏิปทา การที่พวกเฮาได้เห็นความจริงลงไปเลยว่า ทุกอย่างเนี่ย มันบ่ได้เป็นอิหยังทั้งสิ้นน่ะ นี่คืออนัตตา ไปเห็นว่ามันบ่มีโตบ่มีตนน่ะ มันเป็นธรรมชาติที่เขาเป็นของเขาอยู่จั่งซั้น มันบ่ได้มีผู้ใดเป็นเจ้าของทั้งรูปธาตุและนามธาตุ ทุกสรรพสิ่ง มันเป็นของมันอยู่จั่งซั้น นี่คือคำตอบของการที่พวกเฮามาเรียนรู้ เนี่ย คันจิตเข้าใจความข้อนี้ได้ ยอมรับลงไปว่า เออ เฮ้ย แม่นเว้ย ทุกอย่างเป็นธรรมชาติที่มันเป็นของมันอยู่จั่งซี้ เอิ้นว่ามันเป็นสิ่งถูกรู้ก็ได้ ทุกสรรพสิ่งเป็นสิ่งถูกรู้ก็ได้ หรือจะเห็นว่าทุกสรรพสิ่งเขาบ่ได้มีโตมีตนอยู่จริงก็ได้ หรือจะเห็นว่าทุกสรรพสิ่งบ่แม่นเฮา บ่แม่นของของเฮาก็ได้ หรือจะเห็นว่าทุกสรรพสิ่งเขาบ่ได้เป็นหยังเลย เขาบ่มีภาษาไปบอกว่าเขาเป็นอิหยังนะ มันต้องอาศัยเสียงเฮาเนี่ยไปเว้า และเสียงเนี่ยมันเป็นนามธาตุอะ เมื่อเฮาอาศัยนามธาตุ อาศัยเสียงเนี่ย หรือจิตตสังขารเนี่ย เนี่ย จิตมันเกิดตรงนี้ละ